做伙讀聖經，今仔日6月30，做伙來讀約伯記第四章到第十章。咱用的版本是現代台語譯本。第四章，提曼人以利法應約伯講：人欲共你講話，你會嫌麻煩袂？敢有人會當忍耐無講話？你捌教示真濟人，予軟弱的手堅強，跋倒的，你用話共伊扶起來；跤頭趺酸軟的，你予伊勇行。總是災難一下發生，你就袂當忍受；一下及著你，你就驚嚇。你敢毋是對敬畏上帝得著確信？敢毋是對純全的行為得著向望？想看咧，無辜的人哪會滅亡？正直的人敢會毀滅？我看人若栽種罪過，也邪惡的種子，一定會收成仝類的果子。上帝分去，𪜶就滅亡；伊發大受氣，𪜶就消滅。獅咧吼，明獅當位的聲攏煞，獅仔呑的喙齒嘛攏摃斷。獅因為無通食死去，獅仔嘛攏死散。有話恬恬仔傳到我遮，我的耳孔有聽著伊細細的聲。暝時人睏淡眠，受惡夢攪擾的時，驚嚇臨到我，予我規身軀皮皮掣。有一陣風對我的面吹過，我規身軀的毛叢起來。伊停佇，毋過我看袂出伊的形狀。有形象佇我目睭前，四圍靜靜靜。我聽著有聲講：人會死的人，佇上帝眼中敢是義人？人佇創造主面前，敢會當算做無罪？上帝無信任家己的僕人，嘛會指責伊使者的錯誤。遐个蹛佇塗角厝的人，閣較免講，𪜶的本質是塗粉，親像柱蟲予人一下蹂就死。𪜶早起時活著，下昏時就受毀滅，永遠無去，無人會記得。𪜶布棚的索抽起來就倒落去，死甲無名無別。第五章，今做你求叫，看有啥人會共你應？這个使者的中間，你欲對佗一个求？生氣會害死戇人，怨妒會刣死含慢的人。我捌看著戇人興旺，毋過災難忽然臨到伊的家。你的囝兒無人保護，失去安穩，佇城門口裁決的時受欺壓，無人為𪜶主持公道。伊所修成的，予枵的人食去，連佇翅腹內的嘛搶去。喙焦的人吞伊的財富，因為災禍毋是對土迸出來，患難嘛毋是對地發出來。人出世一定有患難，親像火星衝真懸。若是我，我欲求叫上帝，將我的案件交予伊。伊做的代誌大甲袂測度得，伊行的奇事濟甲算袂了。伊落雨佇地面，使雨水潤熱田園。伊高升卑微的人，使安全喜樂予悲慘的人。伊破壞詭計的人的計謀，予𪜶的手所做的袂成功。伊予巧人中著家己的詭計，予奸詐的人的計謀真緊失敗。𪜶日時拄著黑暗，日中晝親像暝時四界摸。上帝救散食人脫離傷害𪜶的人的指，以及權力者的手。對按呢，散食人有向望，歹人的喙受踢捌。受上帝管教的人真有福氣，所以毋通看輕全能的的督責。伊共人拍傷，毋過嘛共伊包紮；伊共人傷害，毋過嘛共伊醫好。你拄著六遍的災難，伊會救你；甚至七遍災害嘛袂及著你。饑荒的時，伊會救你脫離死亡；交戰的時，伊會救你脫離刀劍。你會得著保護，免受喙齒的攻擊。災禍到的時，你嘛免驚。災禍佮饑荒，你欲共𪜶起笑；地上的野獸，你嘛免驚。你犁田的時，袂犁著石頭，野獸會佮你和好。你會知你的布棚安全，你馴羊條無半隻失落。你會知你的子孫真濟，你的後代親像地上的青草遐旺盛。你會歲收滿才過往，親像欲睏時到才收睏。看咧，這个代誌阮有查清楚，實在是按呢，著聽著接納。第六章，約伯應以利法講：我的油溫若經過震動，我所有的災禍若下佇天平，一定比海裡的沙較重。所以我若講過頭，毋通感覺奇怪。全能者的箭射著我，我規人受著箭的毒。上帝的恐怖排陣攻擊我。野驢有草通食，敢會出聲；牛有青草，敢會吼。食物無摻鹽，敢會食得？卵清敢有滋味？這个物件予我無胃口，看著就想欲吐。我無愛共磕著。願我得著所求的，我所意愛的，願上帝予我，願上帝共我綴喙，下手絕我的性命，按呢，我就得著安慰，佇極大的痛苦中，猶會歡喜著跳，因為我無違背至聖的上帝的話。我有啥物氣力，予我猶佇向望？我有啥物目的，予我猶佇吞忍？我的氣力敢有石頭遐爾堅定？我的身軀敢是銅做？我所有的資源攏用盡，猶有啥物氣力通幫贊家己？人絕望的時，朋友若無用仁慈對待伊，就是無敬畏全能者。我的同伴出賣我，親像溪流，親像水流了焦去的溪底，冰融去，溪水就濁濁；雪融去，溪水就漲起來。天氣燒熱，冰融去，溪水流了了，河床焦涸涸。沿溪佇行的商隊煞迷路，行到偏僻的所在就死去。提瑪的商隊佇揣水，示巴的生理人佇等候溪流，𪜶的向望攏落空，到位真失望。但恁對我嘛是按呢，看著我拄著的災難就驚。我敢捌講，請恁送物件予我，用恁的財產替我送賄賂，抑是講解救我脫離對敵的手，贖回我脫離壓迫我的人的手。請恁教示我，我會恬恬聽，予我明白我佗位做毋著。誠實的話，哪爾有力？毋過恁的指責是咧指責啥物？絕望的人講的話敢毋是親像風？恁若佇指責我講的話？恁甚至抽籤分孤兒，用朋友做商品買賣。恁共我看清楚，我敢會當當恁的面前講白賊？恁真足想，毋通無公道。閣想看咧，我的立場正確，我敢有講毋對？我敢袂曉分別是非？第七章，人佇世間，敢毋是一定有勞苦？伊的日子敢毋是親像予人請的工人，親像奴僕佇迫切期待日落，親像做工人等欲領工錢。我嘛注定著過空虛的歲月，著經過憂苦的暗暝。我欲睏的時，想講，暝遐長，啥物時才通起床？我翻來翻去到天光，我規身軀生蟲，乾疕老人，皮破老人。我的日子佇過比織布的梭較緊，日子過了攏無向望。上帝啊，求你記得我的性命，若喘一个氣，我袂當閣見著好日子。現在你有看著我，毋過袂當閣看見。你欲揣我，我已經無存在，魂消散就無去，按呢，人就勇敢嘛袂閣起來，伊袂閣倒來家己的厝，伊本所在的人嘛袂閣認得伊。所以，我毋過恬恬，我的心憂苦，我欲講出來；我的神苦痛，我欲申訴。我敢是大海，抑是海怪？你竟然派人監視我？我若講我的眠床會安慰我，我的床鋪會減輕我的苦痛，你就用眠夢予我驚，用惡夢予我掣。我寧可予人催死，嘛較贏活甲遮爾艱苦。我厭惡性命，無愛永遠活著。你莫插我，因為我的日子攏無意義。人算啥物？你遐爾看重伊，遐爾照顧伊，你逐早起監察伊，逐日試驗伊。你佇時才欲越走無看我，疊仔久莫插我，予我吞爛一下。監察人的主啊，我若有罪，是礙著你啥物？你是按怎用我做紅心蛇？是按怎看我做你的重擔？你是按怎毋赦免我的過失，毋除去我的罪過？當我得欲歸途啦，你欲揣我嘛揣無。第八章，書亞人比勒達𪜶講，這款代誌你欲講偌久？你所講的話親像狂風，上帝敢會歪曲正直？全能者敢會歪曲公義？你的囝兒有得罪伊，伊才照𪜶的罪過，予𪜶受應得的報應。你若揣求上帝，對全能者求恩，你若純潔正直，伊會起來幫贊你，共你閣起做平安徛起的所在。你起頭雖然微細，到尾會真發達。你去問前世代的人，看𪜶有對列祖學著啥物？咱怎樣才出世，毋知半項。咱佇世間的日子不過親像影。𪜶教示你，共你講，講出𪜶心內的話。無塗糜，蒲草敢會生長；無水，蘆葦敢會大叢。𪜶 猶剪，猶袂割起來，就比其他的草較早焦去。所有袂記得上帝的人的結局嘛是按呢，無敬畏上帝的人的願望會無去。𪜶所依倚的是真快斷的絲，所倚靠的是蜘蛛網。𪜶倚靠蜘蛛網，毋過靠袂牢；輕牢網，毋過擋袂牢。𪜶親像植物有日照就生穗，藤生甲滿園。𪜶的根囥佇石頭堆，鑽入石頭縫。𪜶若予人抾起來，會予家己的所在予人講，我毋捌恁。𪜶一定會佇路邊爛去，後來有新的影對地裡閣蹦出來。看咧，上帝一定袂放殺純全的人，嘛袂幫贊做歹的人。伊會予你閣再笑吱吱，予你的喙出歡喜的聲。怨恨你的人會用見笑做衫穿，歹人的布棚會無去。第九章，約伯應比勒達講：我知代誌確實是按呢。人佇上帝面前，哪會當算做義？人若欲佮伊相爭論，千項嘛無法度應一項。上帝有智慧，伊的氣力真大，啥人對抗伊，袂受傷害。伊共山徙去，山嘛猶毋知。伊一个生氣，山就崩落去。伊予地震動離開原位，大地會跳嘛搖掣。伊命令日頭，日頭就無出來。伊封密星辰，星辰就無發光。伊家己天開天，行佇海湧的頂面。伊創造北斗、參星、昴星佮南方的星座。伊做的代誌大甲袂測度得，伊行的奇事濟甲算袂了。伊對我遮經過，我無看著；伊行過去，我嘛毋知。伊退去，啥人會當阻擋？啥人敢問伊，你咧做啥物？上帝袂收回伊的生氣，連輔助海怪拉哈伯的嘛屈服佇伊下面。按呢，我哪敢應伊？抑是用啥物話佮伊爭辯？我雖然無辜，嘛毋敢應伊。只有對審判我的求恩。我若求叫伊，就講伊有應我。我嘛毋信伊會聽我的聲，因為伊用大風拍碎我，無緣無故加添我的創傷。伊毋准我喘一个氣，予我受盡苦楚。欲講氣力，伊上強猛；欲講審判，啥人敢傳伊出庭？我雖然無辜，我家己的喙嘛會定我的罪。我雖然無通指責，伊嘛會證明我錯誤。我雖然清白，有啥物路用？我活落去嘛無啥物意思。啥物攏相款，所以我講，正直的佮做歹的，伊攏遭滅。人若因為災禍忽然死，無辜的人會拄著災難，伊共𪜶恥笑。上帝將世界交佇歹人的手，伊掩審判官的目睭。這若毋是伊做，無是啥人？我的日子佇過真緊，真緊過去，無享受著啥物福氣。真緊過去，親像快艇，親像鷹鳥真緊衝落去獵食物。我若講欲將我的哀怨放袂記得，將憂容變做笑容，我猶原為著我這个苦難驚嚇，因為我知你袂看我做無罪。我既然未受定罪，我哪著空空著磨？我若用細紋洗身軀，用錢洗手，你一定會共我歇落羹口，連我的衫攏厭惡我。上帝佮我無仝款，伊毋是世間人，我袂當用伊佮伊去法庭對質。阮中間無裁判者，通予阮雙方攏話服。願上帝無閣用拐仔刑罰我，無用伊的威嚴予我驚，我就無驚大膽發言。總是我知我毋是這款人。第10章，我活甲真酸，我欲盡情吐露，講出心內的苦嘆。我欲對上帝講，毋通共我定罪，著予我知你是按怎控告我。你壓制，看見你家己的手所做的，顛倒佮意歹人的計謀。你按呢做，對你有啥物利益？你的目睭敢是人的目睭？你咧看，敢親像人佇看？你的日子敢親像人的日子？你的年敢親像人的年？你哪會親像人調查我的過失，追究我的罪過？你知我無罪，嘛知無人會當救我脫離你的手。你的手創造我，塑造我，煞親手欲毀滅我。求你記得，你有用土造我，你欲閣予我歸佇土糞是無？你予我的老爸有精力生我，予我佇老母的腹肚內成胎。你用皮佮肉予我穿，用骨佮筋共我連接。你賜活命佮慈愛予我，你眷顧保全我的性命。這个事你攏藏佇心內，毋過我知這是你的意思。我若犯罪，你有咧注意，袂看我做無罪。我若做歹，就有災禍。我若無辜，嘛毋敢舉頭起來。我受盡苦難，滿心見笑。我一个舉頭，你就親像獅追殺我，閣再對我顯出你可怕的威力。你閣叫新的證人控告我，親像軍兵一隊煞一隊攻擊我，加添你對我的生氣。是按怎你予我出母胎，我寧可猶未予人看著就死去。按呢，我對起頭就若親像無存在，一个出母胎就送入墓。我閣活嘛無偌久，求你莫插我，予我有一絲仔安寧。我無久就欲離開，欲去死蔭的所在。遐烏暗暗，混混沌沌，連光攏烏暗。我一个去，就袂閣倒來。咱今仔讀的聖經節，佇約伯記第4章到第10章。